ఈమెకు గడ్డ ఉన్నది. ఇది మీరు దవాఖానలో పోవాలి కంపల్సరీ. ఉబ్బి నుండి ఇవన్నీ వస్తుండే. సార్ మాది కామారెడ్డి జిల్లా దోమకొండ. నా పేరు అందలింగం, మా భార్య పేరు లలిత. దవాఖానలో పోతేనే వాళ్ళు చెప్పారు ఈమెకు గడ్డ ఉన్నది, ఇది మీరు దవాఖానలో పోవాలి కంపల్సరీ, పలానా జాలు ఉంటుంది అని చెప్పారు అన్నాడు. మేము క్యాన్సర్ దవాఖానలో పోయినాం. అక్కడ నుంచి మేము తెలుసుకొని మళ్ళీ ఇక్కడికి వచ్చినాం. మాకు బాగా అనిపిస్తుంది అని. ఇది మూడోసారి మేము వచ్చుడు. ఆమెకు అప్పటికిప్పుడు ఆమెనే పని చేసుకుంటుంది. అప్పుడు చేయకపోయేది, ఇప్పుడు ఆమెనే చేసుకుంటుంది. అన్ని సాపున్నాయి, నొప్పులు కూడా తక్కువన్నాయి. దానివల్ల మేము ఇక్కడికి వస్తాం. ఇక మేము 150 కిలోమీటర్ ఉంటుంది మధ్య దగ్గర. అక్కడ నుంచి ఇక్కడ వస్తున్నాం అన్నట్టు. ఇప్పుడు ఉబ్బి నుండి ఇవన్నీ వస్తుండే, ఇప్పుడు నొప్పులు లేవు. ఇక ఇక్కడ గడ్డ కూడా మామూలు ఉన్నది, కొద్దిగా అంత ఉన్నది. ఇక సార్ చెప్పినట్టు విన్నాం, మాకు మంచిగా అనిపించింది. మేము మళ్ళీ వస్తున్నాం సార్ ఇక్కడికి. మాకు మందులు ఆడిన వదగా మాకు నమ్మకం అయిపోయింది. కంపల్సరీ మేము వీడికి వస్తామని అనుకున్నాం. అదే మాకు పాటించడం మాకు మంచిగా అనిపిస్తుంది సార్.